ওই মুখ হুমাই ঢলি দেখুন পশুয়ার পরিচয় জানু পরিধানে কয় কুলা হত্রাগিরি से आमी इतिया एटा सरु राइडत जाब उलाइछो आरु एया बस्तुबुर किबा किबि भराय आसे गुन्नु बप्पा ऊलाय आहिये देखिछो आरु मनटो भाल लागि गैछे तेउक सेवा जनाइछो आरु सेवा जनाय एटा धुनिया राइडर आरम्भनि करिछो रोद दिसे बट स्टिल बता एकदम अमेजिंग एकदम मजा लगी न बढ़िया लगे न अरे भाई मजा बोलुका लगी से दुनिया हमारे बाइकर सीट तो साक्षु नहीं आ गुटे मेकुरी बहि थाके बाइकत अरे फुटा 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 करि दिसे की कोबो आपुनी मेकुरी तो बिखय किबा कोबो नेकि बेयाव लागे न बहि थाके किबा साउंड करि आसे क्या घाटांग गुटुम कर बहि थको शुना पा आसो क्या सोमा से टेस्ट ड्राइव दी आज मैं मैं बहिले साउंड ऊल सी अक बहि थे साउंड ऊल चाय कि ठीक हाथी कब हाँ इफाले आरो आकाखन इमान कला करि आनिसे बरखुने दिब सागे स्क्वाट मारा स्टार्ट करो सटाई हां आरो तई की करो पृथ्वी खुरो भाई हेदी बाइक पर पूरी भल लागे किंतु ई जे रंबल स्टेप बिले गेट पर सुना नली चाहिए कोनो अवस्था बे होय जे एटा माजे ब्रेक से को नि दियो किबा निजर की स्टीलर निकि মুকু হুমাই ঢলি দেখুন রিটার্ন হৈ আছো গুহাটিলৈ আৰু এতিয়া ফার্স্ট কিবা এটা খাই লম বম ভুক লাগিছে বম মানে আল্টিমেট এতিয়া খাই লও আৰু তে ইমান গুৰ খানা দিছে আৰু ইয়া গুটেই খানাবোৰ একেবাৰে 150 ৰুপিস আৰু সবতকে ভাল লাগে মোৰ এইটো বস্তু খাই পলে এইটো মণিপুৰী ডিশত যে মনে ন ইৰম্বাটো আ আল্টিমেট এটা মাৰি দিও আৰু এইফালে তো একদম আৰম্ভ কৰি দিছে फार्ष्टते टेस्ट करलो इलम्बार मैं यू खा मजा लगे एकदम पेटो ठंडा है ना ये मजा राति भात मारी कि बेसि नए अकान अकने खाई दादी भात आलू पिटिका
এতিয়াও ভাত আৰু ৰাতিও এটা ধামাকা পাৰ্টি আছে নহয় আজি আমাৰ ৰাতিও তামাম পাৰ্টি কৰিম খাম আলু ললো এতিয়া আৰামছে ঘৰ যাম ন পুৰা পেট ভৰাই খালো 150 ৰুপিছত একদম তামাম দিছিল আৰু টেষ্টি আছিল আৰু এতিয়া ঘৰ যাও ঘৰৰ অৱস্থাটো একেবাৰে পুৰা জাতা হৈ আছে কাৰণ আমি আমাৰ মানে এটা পলিসি মানে কি আমি সানডে কাম নকৰো ন ঘৰত সসাই পিছত লাগি যাও আৰে অ ঘৰত আমি সানডে কাম নকৰো এভৰি মানডে টু ছেটাৰডে কাম কৰিবলৈ হেক কৰো মুঠৰবাৰ সানডে আমি ফুৰিব যাও বা ঘৰতে থাকো এনে কিন্তু কাম নকৰো সিটো বহি গছনে বাৰ কি জলি গৈছে পুৰা ধোঁৱা আছে আমি ঘর আহি পাই গলো কিন্তু সব এইবোর মূল অবস্থা কবার কিবা গুটে হপা দিছে এইবোর আনলা নাকি মই কিবা যে নহক এতিয়া ঘর আহি পালো ইমান বেশি গরম লাগছে না এতিয়া একদম বহিয়াকে শ্যাম্পু করি মই গা ধুই চলো গা পা ধুই আহিলো ধুই আহি পেলাই অকন ফ্রেশ লাগিল কিন্তু ফ্রেশ লাগিলে কি হব দুটারে অবস্থা সব ইয়ারও সব মোৰো সব পুরা স্কিন জলদি গৈছে একদম তাক কলো যে মই কিবা লগাই দিও কিন্তু একোটো নলগাই তা একদমে মানে স্কিন কেয়ার করব বেয়া পায় একদমে আলসে আনকি মই লগাই দিম বুলি কলেও নলগায় তার একদম ইচ্ছাই না যায় মই কলো মই লগা দিম ধুও দিম নাই তথাপিও নলগায় তাক দেখা পাই মোৰো ইচ্ছা নগল মইতো আলসিয়ে হয় কিন্তু মানে এতিয়া মানে ইমান খজুৱাই আছে ন স্কিন টিন একদম জলদি গৈছে ভারী ভারী লাগি আছে ন স্কিনটো পুরো স্কিন তো ভারী ভারী লাগি আছে ইউ তিতিয়া পর খুজুয়ে আছে আর তার বগা মানুষ তো কলা হয়ে গেল হয় ইমান বগা কেন হয় দেখি হব কলা বগা লহত কি কথা আছে ন আগর পর ইমান বগা মানে কে কিন্তু ইনো খুজাই থাকে হ্যাঁ আর মুকু খুজাই দিব দিয়ে ইমানে তার ঘামচি সামচি উলাই গৈছে মাথায় সাথায় একদম পুরা হাতে সাথে আর তার খুজাই খুজাই আসা ফণিখনের অবস্থা ইমানে খুজাই মোক খুজাব দিয়ে এইখন দি এইখন দিয়ে খুজাই খুজাই দিয়ে খুজাই খুজাই ভাঙি দিছে ইমানে ধার আছে মানে গোটেই স্কিন একেবারে তো ভিডিওটো এইখিনিতে সামৰিছোঁ প্লিজ কমেন্ট করে জানাব কেনেকুৱা লাগিল ভিডিওটো চাই পেলাই আৰু লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি দিব পাহৰি না যাব বাই বাই এভরিওয়ান টেক কেয়ার।